出辕门，离开邻里亲如亲，转过相识亦路人。走过故里亲生邻，来此已是吵交亭。 明君，我们到亭内叙坐一会。 离故乡别是亲，旧友尚在。见前面不两邻，交生死交定一定。 这话说得有理。这个有理是。 无妨。看他们也是行旅模样，说不定也是到杭城读书去的。那位仁兄请了，小弟这厢有礼。 小弟这厢还礼。 敢问仁兄尊姓大名，府居何处啊？ 小弟姓祝，名英台，乃上虞祝家庄人氏。 祝仁兄。 敢问兄台是？ 会稽梁山伯。 啊，梁仁兄。 奇怪。 仁兄可是到杭城读书？ 正是。请问你呢？ 我也是去访师求学。 好极，好极，请坐。 请坐。 你们是到哪里去的？ 我们是到杭城读书去的。 我们也是到杭城读书去的。 那巧极了，小姐。哎，小姐好端端地在家里，你提她做甚？ 啊，我想小姐要是能一同出来读书，那就好了。 哎，是啊。 敢问仁兄，莫非？ 哦，仁兄有所未知。我家有个小姐来，聪明伶俐人清白，描龙绣凤出门山，琴棋书画件件会。我此番杭城求名师，求媒姻心相同来。我以为男儿个须经书读，女儿读书也应该。只怪我爹爹太固执，终于留下小姐来。 妙计高人，妙计高人啊！仁兄何能令成亲，志同道合称我心。男女同事父母生，女儿读书明理也该应。 仁兄夸奖啊，奇怪。我京郊，但说无妨。 香山北无学也无地，也无妹儿也无姐，有缘千里来相会，得遇仁兄我心行欢喜。意欲与你两结拜，未知仁兄可愿意？ 多承仁兄不见弃，今晚寄仁兄地，从此读书有良伴，小弟哪也不愿意。 敢问仁兄今年 28。 哎呀，我已是17岁了。 有道是长者为兄，幼者为弟。 如此你我对天一拜。 哎呀，这旅途之中未得香烛，这便如何是好啊？ 这，哦，不妨出土为香。 哎，如此甚好。 贤弟在上，请受愚兄一拜。 小弟也有一拜。 师舅，快来见过祝相公。 银心，快来见过梁相公。 见过梁相公。 罢了。 啊，贤弟，你看天时不早，你我不妨登程去吧。 银心，快挑起行装。 啊，贤弟，请啊。 梁兄，请啊。 请。啊，贤弟，请啊。 啊，梁兄请， 请， 请啊。哎，你在看什么？ 啊，贤弟呀，你我同差3年整，今日忽见你儿官人，只有女子对儿官，哎，贤弟呀，你穿着耳朵为何意？ 你做文章不专心，为什么要看来看去看不我说家庄年年有庙会，村人叫我去扮观音。你下次再要黑泥菜，我就要 哦，贤弟不必怒气生。 下次不可。 下次不可。贤弟，你来看看愚兄这篇文章写得如何？ 梁相公，梁相公，先生唤你呢。 亏得我的文章已经做好，贤弟稍待，愚兄去去就来。 小姐，员外又有书信来了。啊？是不是又催我们回去？是啊。那我们要不要回去？要回去。什么时候？这，明天。明天？你家读书已三上岁，老夫子封封家书催我归呀。我与他同唱山寨的情长，情重似山深似海，老夫病重盼儿归，我南山之情两三倍。小姐，读书山寨长相伴，小姐心事我明白。梁相公家世虽贫寒，但他有德有才，倒不如月老跟前钉白首。你拜托师母做大媒。我劝他，明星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 。叫我师母是做媒。相公，师母来了。 英台， 拜见师母。 英台，听银心说，你家又有书信来催你归去了。 适才家父来信，说有病要催我归去。 父病理该回去，几时动身？ 我想禀明先生，明日一早登程。 如此甚好，你要一路小心呀。 多谢师母。 银心，你要好好伺候了。 是，师母。 英台，你还有何言相告？ 我，没有什么。师母。 英台，有话坐下来讲。哎。 哦。老师教诲恩师海，蒙师母好宽啊。 不用客气。 在那草桥见你两三回，同窗共读三常在。 这个我早已知道。 三常在，三常在，我已满腹心事。 讲啊。 开难开。 英台，有话但讲无妨啊。 师母，师母啊，英台乃是 啊。 乔装改。 师母心中早明白。 师母，前来去出玉山山，交与师母。 为何来？ 师母啊，且把无题玉山山，反叫义兄两三番。倘若师母来玉成，我大恩永记在心。 英台果是多情女，山不由得也有罪，师母愿意，愿意做大媒。梁山伯配祝英台。 多谢师 母。英台。 梁兄，书房门前一枝梅，树上鸟儿对当对，西厢满是喳喳叫，想你梁兄报喜来。 弟兄二人出门来，门前喜鹊成双对，送来喜鹊报喜信，恭喜贤弟我平安把家归。 梁兄，请。 请啊。 出了城，过了关，弹指间山上的樵夫把茶看， 起早落夜多辛苦，打柴度日也艰难。 梁兄啊，兄你若是爱牡丹，与我一同把家归。我家一枝好牡丹，梁兄你要折也不难。 你家牡丹虽然好，可惜是路远迢迢怎来攀？ 青青荷叶清水荡，鸳鸯成对一成双。梁兄啊，英台若是有红妆，梁兄你愿不愿配鸳鸯？ 配鸳鸯，配鸳鸯，可惜你英台不是有红妆。 前面到了一条河， 飘来一对大白鹅。哎，相公，我。 用的是前面走，吃的后面叫哥哥。 啊，喏，哥哥哥。 不叫我来开口，哪有此鹅叫鸳鸯？ 你不见是我搭对你的微笑， 啊？ 他笑你梁兄真像呆头鹅。 哎，既然我是呆头鹅，从今你莫叫我梁哥哥。 梁兄，小弟讲错了。 下次不可。 下次不可。一条独木桥。 梁兄。 啊， 我心有慌，胆又小。 愚兄扶你过桥去。 啊，梁兄， 当心了。 你我好比牛郎织女渡桥。 你呀。 梁兄。不要前面男子汉，偏要后面女红妆啊。 哎，你的说话太荒唐，此地哪有女红妆？放大胆子莫惊慌，愚兄当劝你过庄。眼前月夜一开睛，不知道井水有多深。 井水深浅不关紧，你我赶路最要紧。 梁兄。里两个人，一男一女笑盈盈。 啊， 喏， 哎，愚兄明明是男子汉，你为何将我比女人？快走吧。离了京也一趟，前面到了观音堂。 表兄，不知道堂前一杯呀。 好啊。观音堂，观音堂，送至观音座上吧。 观音大士眉来转，我与你两兄来拜堂啊。 哎，野地越说越荒唐，两个男子真拜堂。快走吧。 离了古庙往前走， 但见过来一对女， 牧童骑在牛背上， 唱起山歌解忧愁。只可惜对牛弹琴牛不动，可叹你两兄本是女。 哎，非是愚兄动了火，才叫你比来比去比上我。 请两兄你莫动火，小弟卑来认错。 好了好了，快走吧。 两兄，多承你两兄情意深，登山涉水送行，上雁荡送君千里终须别，请两兄你就此留步转回程。 有野地草桥结伴情意深，让愚兄再送你到上地。四舅，快走吧。问梁兄，你家中可有妻房开？ 你早知愚兄未婚配，今日相问为何来？ 要是你梁兄情未定，小弟替你来做大媒。 贤弟替我来做媒，但未知千金是哪一位？ 就是我家小九妹。 九妹。 不知你梁兄可喜爱？ 九妹今年有几岁？ 她是与我同年。 啊？ 乃是双胞胎。 九妹与你可相像？ 她品貌就像我英台。 但未知承包肯不肯？ 哦，家父做我献英才。 如此多谢贤弟来玉成。 梁兄你花轿早来抬。乞巧之计。 哦，乞巧。 我家来。三伯。哎呀，三伯。 哦，是师母来了，师母。 三伯，看你心神不宁，为了何事？ 这啊，弟子思念家乡。 思念家乡，那就该回去呀。 师母。 三伯，我有一事正想问你呢。 师母有话请讲。 三伯，你来。 哦。想送他到上地。他曾经梅花透露春宵情，我今日泥塑木雕不知音，岂得出了城，过了关。他曾经比樵夫为妻把柴担。 相公！过衣衫。当心呀！越衣衫，他说是家有牡丹等我拍。下了山到池塘，他说是水里鸳鸯两成双。过池塘啊，见条河，应该是山不正是回头望。他说是托我桥上织女为牛郎。他说是张黄雀要红妆。想起了金殿照应分男女。想起了观音面前好拜堂。一桩桩比喻我猜不透，应该是对牛弹琴，这牛就是我两兄长。你的是啥的谁？谁让听他亲口说句美呀？想不到九妹就是祝英台。英台，你这个媒啊，做得对。就这样定了。 定了，定了。 如此我告辞了。 备轿。 小姐，梁相公就要来了。你怎知的？我怎会不知？昨夜烛花结了两个双人，烛花双人喜事来。 喜事，喜事。 哈哈哈哈哈哈！英台，你的喜事来了。今日媒人我家来，为父将女儿终身配，如今盼得成龙婿，我祝家门第多光彩。 哈哈哈哈。爹爹啊，你将女儿终身配， 便是良缘成新会。 爹爹呀，不知你将儿配谁？ 他就是有才有势，太守之子马文才。 爹爹，女儿不配。 门当户对，怎说不配？ 啊，女儿不嫁。 为何不嫁？ 啊，儿愿侍候爹爹终老一生。 英台呀，为父又何尝舍得你离开膝下，怎奈女大当嫁哦。 爹爹，女儿年纪尚小，年纪尚小。 为父岂能误了儿的青春呐？ 女儿不愿。 英台，你哦，我明白了。你在杭城读书时节，莫非？银心。 员外。 你陪小姐杭城读书三载，做了些什么？ 银心，你但说无妨。 讲。 小姐在杭城读书三载，遇见那会稽梁山伯相公，义结金兰，形影不离。18里送别长亭，小姐还。小姐还亲口许九妹。 英台，你，怪不得我好言相劝，劝不醒，却原来才还有了儿女情。眉目姻缘已不愿，你辜负我老夫一片心，自从盘古分天地，哪有闺女是定亲？马家自有媒有聘有父名，梁山伯他弟，不必多言。 小姐，小姐。 英台，英台，英台。 禀员外，会稽梁山伯相公求见。 会稽梁山伯。好，命他进见。 是，有请梁相公。 祝仁伯，小侄拜见。 梁贤侄请坐。 谢仁伯。祝仁伯，小侄冒昧登门，还望仁伯大人见谅。 哪里哪里，贤侄像是路过寒舍。 乃是特地造访，与仁伯大人请安。 不敢，不敢。 顺便也望望英台贤弟。 梁相公，请用茶。 银心，银心弟弟。 梁贤侄远道而来，请到书房稍坐片刻，当命英台出见。 是。 来，陪梁相公书房稍坐，不得怠慢。 是。梁相公，请。 请。 银心，去请小姐下楼。 是。 慢，叫她先来见我。 是。 梁山伯放你来了。 梁兄在哪里？ 英台，我看你还是不见的好。 我与梁兄义结金兰，同闯山寨，远道而来，岂可不见？ 英台，你也是马家的人了。 女儿未曾应允。 岂不问婚姻大事，当由父母做主。 爹爹，你念女儿上庭请许。 无媒无聘，做事不端。 有师母为媒，玉扇坠为聘，于理无亏呀。 英台，你。 爹爹。 马家乃专营私家，挖掘门第。 梁家虽然贫寒，也是清白人家。 英台，你放肆！我念你。为应大礼，你岂能成亲？ 婚姻是非儿戏，官儿的终身。爹爹， 你若不嫁马家，有辱门第。 要女儿嫁马家，我实难从命。 英台，你大胆！山东四代内姑新婚姻是天经地义，真无名是不算门楣有作证，画饼礼法不容你争做人。为父我平生万事依从你，弟这一转难以英台啊，终身大事非儿戏，宜将儿许马家，万难变更。念你与山伯有结拜之恩，就容你一计。不过，你要好言相劝于他，叫他另娶淑女。银心，有请两相公。 是。 哎呀，不要泪横满面，有失礼数。 有请两相公。做人吧。 英台，快来见过两爷子。 梁兄爷。 爷在远道三思老朽不能来奉陪。多知为前程结缘会，他与我前世有约会，约定了日子难更改，我只好责备你两眼 在。哪里？ 你从杭城到寒山，你不厌怠慢就坐一回。 谢三伯。 英台，你与山伯乃是结拜兄妹，你要好好款待于他，若有半点怠慢，宁心，你陪四姐先到里面歇坐一会。 是。不可放肆。 四姐哥哥，随我来。 梁兄也。 想你我在杭城读书的时节，乃是弟兄相称。如今你已这般打扮，我还是称你贤弟万岁。 你我在杭城读书的时候，我是女扮男装，你我理该弟兄相称。如今嘛，不妨改称兄妹。 贤妹。 啊，梁兄，这里不是说话的地方，请到小妹书楼小坐。 如此甚好，贤妹请。 梁兄请。 还是贤妹先请。梁兄，请坐。 贤妹，请坐。 啊，梁兄，你我长亭分手，别来可好？ 好，好啊，贤妹家居，想必安适。 托梁兄之福，也还好。啊，梁兄此来是路过还是特到？ 愚兄乃特地到此，一来与陈伯大人请安，那二来嘛，想望望你家九妹。 九妹？ 哎，是啊。杨兄啊，你道九妹是哪一个？就是小妹祝英台。 愚兄知道。就是贤妹啊。杨三伯与祝英台，前世姻缘配用来 见他欢笑我心碎，他怎知弟弟将我终身配。 久别重逢应欢喜，你引我礼上走上来。 梁兄啊，我有一件伤心事，要向明说。看呐，看。 哎，你我之间还有什么话不能讲的？哎，尽说无妨。 啊，梁兄。 何事？ 自从小妹别你归来， 哎， 爹爹做主， 哎，哎， 已将小妹的终身 终身啊。 许配马家了。 马， 马太守的儿子马文才。梁兄，梁兄，梁兄！ 英台，你，你，你好！你在上庭是做媒，说到家有小九妹，既然九妹就是你，你为何又许马文才？ 梁兄啊，难道你小妹心意尚不知？我岂愿嫁与马文才呀？ 好啊，贤妹呀，我与你山盟海誓，情义在我心中，只要你做得。你父亲做主许马家，就应该快把亲事退。 我也曾千方百计把亲退，我也曾求谢马家聘我妹，怎奈是爹爹信了妇女情，不肯把马家亲来退。 哦。不，我要告。 不，不能。 我有理呀。 千万不，不。 梁兄啊，梁门为你担定子，爸爸老母啊，子房谁？我应该此生已无望，梁兄你临此心早许你两三杯。可见一对啊，你看出我有二官恨，是因待莲红而出口难开。可见一对啊，十八里相送长亭路，我是一片痴心托谁来？可记得一种鸳鸯成双对，可记得牛郎织女把家交回，可记得啊，情重双双来照应，可记得观音堂前把糖杯，我也曾留下贫发玉扇坠，我是拜托师母做大媒，约好了相逢知己去交人，我也曾临别亲口许久美。我只望有情人终能成眷属，想不到美满姻缘两岔开。啊，梁兄啊，我与你梁兄难成对，弟弟是赢了马家媒，我与你梁兄难成婚，弟弟输了马家聘，我与你梁兄难成呀，弟弟赢过马家酒，梁兄啊，弟弟之命不能为马家四大亲难退。兄。梁兄，梁兄，梁兄啊，你千万珍重，莫心灰啊。梁兄，梁兄，是。梁兄。这种种心事，小妹泪啊！梁兄。 贤妹，愚兄绝不怨你，你可知我为你 一路上奔到万里。贤妹。 今生了难，成了。 梁兄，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 你这个样子，我死在你家终不成呐。 梁兄啊，你休说伤心话，我肠欲断啊，心欲碎，你是好来帮我，我反而你得病啊归。梁兄啊，你千万要保重。今日别，你何时来啊？ 回家平和来看你，只怕我断命崖上不能来。倘若我有长短，就在那古桥镇上立坟碑。 立坟碑啊，立坟碑。梁兄你红孩儿是开两块，那红的开上我祝英台，那黑的开上你梁山伯。我与你生前夫妻不能配，梁兄啊，我就是死也要与你同坟台。 愚兄告辞了。 梁兄，让小妹来送你一程。梁兄。啊。师舅。 相公。 母亲她回来了没有啊？ 我说还没有回来。相公，我是回来了。 啊，三伯，为娘已从祝家回来了。 母亲，你回来了，不知英台他来不来啊？他不来吗？母亲，你可曾对他言讲，三伯病入膏肓，只求见他一面，虽死无悔。 为娘也是如此说来，怎奈英台他，他叫为娘带来一封信，他说你看了自会明白。 哦。三伯，你看。三伯。 无敌往事成双对。 三伯，三伯，三伯，三伯。 母亲，英台已到马家为人，看来儿命不久。娘啊，儿要送你。拜托 啊！三妹。光辉。谁知道为了英台女，传人疾病难挽回。娘啊娘，倘使儿归黄泉路，儿的娘身体虚弱，恳求母亲赐儿女儿孙，要护教真上礼。啊，悲。礼拜悲，礼拜悲，红孩儿是开两块。那红的开上祝英台，那黑的开上儿梁山伯。儿与他生前不能夫妻配，儿死后要与他同坟。 三伯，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 三伯。岂不要叫为父喜事不成贺事成？作家名声毁于当，方圆百里传笑柄。英台啊，鸟惜羽毛人惜脸，你叫为父有何颜面是何下场，怎生做人？让我进去，让我进去，让我进去！ 四姐，四姐，四姐。祝小姐，我家相公他，他死了！英台，英台，英台，英台啊！分量兄早不迎。我痛断肝肠。两兄你是为我一命亡啊！我英台岂愿活世上，我要。英台，英台，英台，英台。英台，英台，英台呀！英台啊，英台，为父要你嫁到马家去，还不是为了你吗？如今你要寻死觅活的，真是气煞你白发老夫了。爹爹，爹爹，爹爹。女儿已送休书。爹爹，要女儿上轿，要一儿一足。爹爹，爹爹逼儿上轿迎，儿有一事来求恳。孩儿要轿前两盏白纱灯，轿后3000紫银锭。那花轿前往五桥镇，英台要白衣素服去见两兄坟啊。英台，你放肆！今日马家来迎亲，怎能去见山伯坟？倘若爹爹不答应，要儿上轿万不能。好。好，为父依你就是。不过，你呀，外面穿红，里面着白。祭坟之后，就到马家交拜天地，叔叔兄长不得有误。 爹爹，女儿拜别了。 小姐，来此一事无教证，请小姐出轿。 梁兄啊，实指望天从人愿成家，我呀谁知晓，喜鹊未叫乌鸦叫。实指望生肖关闭来年去，谁知晓未到年我就断桥。实指望我大红花轿到你家，谁知晓我白衣素服来接到。梁兄啊，不能同